ప్రైజ్ ది లార్డ్. జాన్యువరి 3వ తారీఖు, ఆదికాండం 9వ అధ్యాయం. మరియు దేవుడు నోవహును అతని కుమారులను ఆశీర్వదించి, మీరు ఫలించి అభివృద్ధి పొంది భూమిని నింపుడి అని తెలియచేస్తున్నారు. 9వ అధ్యాయంలో దేవుడు నోవహుతో అతని సంతానముతో ఆయన నిబంధన స్థిరపరిచి ఉన్నాడు. 9వ అధ్యాయం 11వ వచనం, నేను మీతో నా నిబంధన స్థిరపరచుదును, సమస్త శరీరులు ప్రవాహ జలముల వలన ఇకను లయపరచబడరని దేవుడు నోవహునకు తెలియజేస్తున్నాడు. 13వ అధ్యాయంలో, మేఘములో నా ధనస్సును ఉంచితిని, అది నాకును భూమికి మధ్య నిబంధనకు గుర్తుగా ఉండునని దేవుడు తెలియజేస్తున్నాడు. ఓడలోండి బయటకు వచ్చినటువంటి నోవహు వ్యవసాయం చేయనారంభించాడు, ద్రాక్ష తోట వేశాడు. షేము, హాము, యాపేతు అనేటువంటి తన కుమారులను ఈ యొక్క అధ్యాయంలో మనము చూడగలం. 10వ అధ్యాయంలో యాపేతు కుమారులు, హాము కుమారులు, అలాగనే షేము కుమారుల యొక్క సంతానమును ఆయన విస్తరింప చేసినట్లుగా మనం చూస్తున్నాం. ఈ హాము అనేటువంటి తన కుమారుని యొక్క సంతానములో నిమ్రోదు అనేటువంటి వ్యక్తి వచ్చాడు. ఇతడే షీనార్ దేశంలో బాబేలు గోపురమును కట్టుటకు పూనుకొని ఉన్నాడు. 11వ అధ్యాయంలో, భూమి అంతటా ఒక్క భాషయు ఒక్క పలుకు ఉండెను కనుక వారందరూ ఏక మనస్సు కలిగిన వారై దేవుని చిత్తమునకు వ్యతిరేకముగా గోపురమును కట్టనారంభించారు. అప్పుడు దేవుడే దిగి వచ్చి వారి యొక్క భాషలను తారుమారు చేసినందువలన అక్కడ ఆ గోపురమునకు బాబేల్ అని పేరు పెట్టి ఉన్నారు. అలాగనే షేము వంశావళిని గురించి మనం చూడగలం. ఈ షేము వంశావళిలో నుండే తెరహు అనే వ్యక్తి వచ్చాడు. తెరహు యొక్క కుమారుడు అబ్రహాము, అలాగే నాహోరు. కనుక వారు ఈ విధముగా ఆశీర్వదించబడి ఉన్నారు. 12వ అధ్యాయంలో దేవుడు కల్దీల ఊర అనే పట్టణంలో నుండి దేవుడు ప్రత్యేకించి అబ్రహామును పిలిచాడు. అబ్రాముగా ఉన్న ఆయనను దేవుడు అబ్రహాముగా మార్చినట్లుగా ఈ యొక్క గ్రంథం 17వ అధ్యాయంలో మనం చూడగలం. దేవుడు గొప్ప నిబంధన వాగ్దానం చేసి ఉన్నాడు. దేవుడు చెప్పినటువంటి మాట, నిన్ను గొప్ప జనముగా చేసి నిన్ను ఆశీర్వదించి నీ నామమును గొప్ప చేయుదును, నీవు ఆశీర్వాదముగా ఉందువు అని దేవుడు అబ్రహాముతో చెప్పి ఉన్నాడు. అబ్రహాము దేవుడు చూపించిన స్థలమునకు వచ్చి అక్కడ ఒక బలిపీఠము కట్టి ఉన్నట్లుగా మనం చూస్తున్నాం. ఆ దేశంలో కరువు వచ్చినప్పుడు అక్కడ నుండి ఐగుప్తు దేశమునకు అబ్రహాము కొంతకాలము వలస వెళ్ళి ఉన్నాడు. కనుక ఈ విధముగా 9, 10, 11, 12 అధ్యాయంలో మనం చూడగలం. దేవుడు మనతో నిబంధన స్థిరపరిచే దేవుడై ఉన్నాడు. దేవుని యొక్క నిబంధన మనము కైకొన్నప్పుడు మన జీవితంలో ఉన్నతమైన ఆశీర్వాదములు మనం పొందుకోగలం. అలాగనే దేవుడు నోవహు సంతానం వలె మన సంతానమును ఆయన విస్తరింప చేయగలడు. 11వ అధ్యాయంలో, దేవుని యొక్క చిత్తమునకు వ్యతిరేకముగా ఎవరైతే ప్రవర్తిస్తారో వారి జీవితము తారుమారుగా ఉంటుంది. కనుక దేవుని చిత్తమునకు వ్యతిరేకంగా ప్రవర్తించక దేవుని చిత్తము నెరిగిన వారమై ఆయన చిత్తము సంపూర్ణమైనది, ఉత్తమమైనది అని రోమీయులకు రాసిన పత్రిక 12వ అధ్యాయంలో అపోస్తలుడైన పౌలు తెలియచేస్తున్నాడు. అలాగనే అబ్రహాము వలె దేవుని యొక్క పిలుపునకు లోబడి లోకములో నుండి మనము వేరై రక్షణ పొందవలనని దేవుని చిత్తమైనది. అపోస్తలుడైనటువంటి పేతురు అపోస్తల కార్యం 2వ అధ్యాయంలో తెలియచేసినట్లుగా ఆయన పరిశుద్ధాత్మతో నింపబడిన వాడే. మీరు ఈ యొక్క లోకమునకు వేరై రక్షణ పొందాలి. ఎప్పుడైతే అబ్రహాము దేవుని యొక్క చిత్తమునకు లోబడి తన సొంత గ్రామమును, ఊరిని విడిచిపెట్టి దేవుని చిత్తమును ఎరిగి ప్రయాణం చేయడం ప్రారంభించి ఉన్నాడో దేవుడు అబ్రామును ఆశీర్వదించినట్లుగా మనము చూస్తున్నాం. ఈ దినమున మనమును దేవుని చిత్తముకు లోబడిన వారమై దేవుని కృపలో ముందుకు సాగుదుముగాక. ప్రార్థన. పరలోకముందున్న మా తండ్రి, నీ నామం పరిశుద్ధపరచబడునుగాక, నీ రాజ్యం వచ్చునుగాక, నీ చిత్తం పరలోకమందు నెరవేర్చున్నట్లు భూమి అందును నెరవేరునుగాక. మా అనుదిన ఆహారము నేడు మాకు దయచేయము. మా రుణస్థులను మేము క్షమించిన ప్రకారము మా రుణములను క్షమించము. మమ్మను శోధనలోనికి తేక దుష్టు నుండి మమ్మను తప్పించము. ఎందుకనగా రాజ్యము, బలము, మహిమ నీవై ఉన్నవి. ఆమెన్. దేవుడు మనల్ని దీవించును గాక. ప్రైజ్ ది లార్డ్.